ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินนะครับ ต๋อนนี้ก็เป๋นอันสามฉบับนะครับ ฉบับลำปาง ฉบับเจียงใหม่ ฉบับ 2468 นะครับ สำหรับ 2468 นั้นมันหมดไปแล้วนะครับ มันมีเต้าอั้นนะครับ ตี้เปิ้นเขียนมานะครับ ก็เลยเอาของลำปางมาอ่านต่อนะครับ ถ้าผิดถูกประก๋านใดก็ไปเช็คของเจียงใหม่ด้วยนะครับ หันก่อ ครับ เฮาไปต่อนะครับ วันนี้ ครับ ต๋อนก่อนก็มาเถิงต๋อนนี้นะครับ เนี่ย ต๋อนนี้ อันต๋อนตะวานะครับ ต๋อนก่อน แล้วจักกลับคืนปากั๋นอยู่ท่า บ่หื้อยาวเมินเนิ่นจ๊า อันนี้กุมารน้อยเปิ้นสั่งเมียฮักเปิ้นสามองค์ ว่าหื้ออยู่ฝั่งน้ำฝั่งนี้เน่อ ท่านะ จะเอาแม่นายไปส่งฝั่งหน้าว่ะ หื้อรอ ก็เดี๋ยวจะอันบินไปแล้วจะมา ส่วนสามนางก็ขานตอบต้า ว่าเจิญ ว่าเจิญ ว่าเจิญเจื้องเจ้า เหี่ยวปัน แล้วกลับปอกปิ๊ก ไปโวยๆ เน่อ มาพร้อมฮอมกั๋น หื้อฮีบตัน วันนี้ปอกเต้า หื้อมันตันวันนี้ เดี๋ยวจะไปต่อ ส่วนเจ้า ส่วนเจ้านะครับ ส่วนเจ้ากุมาร ก็เอาแม่เฒ่า ขี่หงส์ซานไปฟากน้ำ บินข้ามไปละ ข้ามไปหา ส่วนหงส์หิน ไม่ให้ เนี่ย กำไม่ให้ หันก่อ ภาษาไทยมันหลงมาอยู่เนี่ย หันก่อ ตั้ง 300-400 ปี๋ปู้นนะ เปิ้นก็เขียนมากั๋นมานะครับ เพราะฉะนั้นอันคนตี้หันเปิ้นเขียนค่าวแล้วเอาภาษาไทยมาป๋น ก็พิจารณาด้วยเน่อ บ่ใจ้ว่าคนเฒ่าคนแก่เปิ้นก็เขียนเน่อ ภาษาไทยนะ ส่วนหงส์หิน ไม่ให้ล่วงล้ำ ไม่ให้ล่วงล้ำ เข้าข่าย เข้าข่าย เข้าข่ายตั้งคนสุม แล้วเอาออกท้าย ไปตี้ผะสุม ตั๋วปะละหงนี่อ่านเป๋นตั๋วผะนะครับ ผะสุม ผะสุม หกองค์ หกองค์สุม หกองค์สุม มีหกองค์อยู่ฮะ ตี้หินตับตั้ง ตี้หินตับตั้ง ข่ายตั้งตับตั้ง กั๋นหันกุมารไป โอ้ โทษทีครับ โอ้ อันหน้าหนาว หวัด ไวรัสมันเข้า ฮอดเถิงนะครับ หัน ก็ปากั๋นลุมจับยับ จ้วยกั๋นลุมเลย มันอู้บ่อู้จ๋าอย่างนี้ละ จ้วยกั๋นลุมจับยับ เอานะครับ เอาแม่นายไปไว้ตี้ลับ แยกอันแม่เฒ่าไปไว้อันแถมตี้นึ่ง แล้วนะครับ แล้วจับหน่อเน่าโป้ทัน ยับจ้วยกั๋นลุมยับหกองค์ หกคน ก็อย่างว่ามัน เรื่องมันเป๋นอย่างนั้นมา ไปยับมาหมด แต่โดนไอ้หมู่นี่มันหกคนยับบ่ได้ โอ้ พระหาร มันบ่พระหารนะครับ พระหารก็คือประหาร ประหารจีวิต ให้เถิงอาสัน ปากั๋นฮีบยัน อันกุมารน้อยก็ต๋ายแล้วเนาะ เนี่ยแหละ เอาตั๋วแม่เฒ่า ก็ปากั๋นเอาตั๋วแม่เฒ่าขึ้นไป ขึ้นขี่กุญจร แล้วฮีบต้อง แล้วฮีบต้อง ต้องเต้านะครับ บ่ลังรอ นิ่งงด ไป บ่ย่าง บ่หยัง ไปติ๊กๆ ในละติญา ในละติญา บ่ได้รอรถ ตังพวกเจ้า โทษที โอ้ เอาละ เอาแก่ละ พวกเจ้า โทษที ปะลา ปะลา ไปในคืนนั้น บ่ยีบ บ่ยีบ โอ้โห บ่หลับบ่นอนหมดเลยนะ บ่ยีบ ไปติ๊กๆ อะ โอ้โห บ่ยีบ หลับ หลับไหนนะครับ หลับไหน หลับไหน อันหัวบ่หลับ บ่จอดหลับ บ่จอดหยัง ไปติ๊กๆ อะ เออ ฮวบคาวไป หื้อรวบลัดลงไปติ๊กๆ โอ้โห ฮีบเฮวด่วนสั้นนะครับ เออ ไปติ๊กๆ อะ ส่วนเจ้ากุมาร อู้เถิงกุมารน้อย ก็ต๋ายอยู่หั้น เพราะกรรมมา เพราะกรรมมา เพราะกรรมมาตัน ตอบต๋า กันสุริยา เปล่งขึ้นสู่ฟ้า นางอยู่ท่าองค์จาย ปอ 3 โมงก้อง บ่ายค่อน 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 ป่ายป่ายนะครับ ป่ายป่าย บ่หันองค์จาย มาเถิงฮอดหั้น เออ มาเถิงบ่าย 3 เต็มวันนะ โอ้ มันยังบ่ อันองค์จายไปกำเดียวยังบ่มา เออ ก็ยินสังกา เออ ก็ เอ๊ะ อิกลิกใจ๋นะ สังกา พระทัยสะลั่งว่านะครับ ว่า 3 โมงยัง เออ แถว 3 โมงเต็มวันยัง เออ ล่วงป๊นนะครับ ล่วงป๊น เลยเข้า 4 โมง โอ้โห มานี่ซ้นๆ ส่วนพระเจื้องเจ้าโปธา ยังบ่นะครับ ยังบ่ ยังบ่ โทษทีนะครับ มันต่ำไปหน่อย ยังบ่ปอกปิ๊ก จิตเจตสังกา โอ้โห ใจ๋มันกุกกิ๊กกุกกิ๊ก สังกา ลือจอมราจา เลยเมือ เลยเมือ แหล่งล่านะครับ แหล่งล่า เลยปิ๊กไปเมืองของตั๋วเอง แล้วก็ปาราณสี เออ ปาราณสี ครับ ต๋อนหน้าต่อไปนะครับ ปาราณสี บ่หยุดอยู่ท่า สามเฮาหาปี้น้อง ปึกษากั๋นตี้ในห้องต้อง จักคืนอื่นอั้นสันใด เออ ก็เฮาจะปิ๊กไปบ้านเมืองเฮา มันยังไปคืนมันอื่นอั้นสันใด โอ้ บ่ใจ้ละนะ ตังสาม ตังสามนางยักษ์ สามนางยักษ์ มีความสงสัย อิกลิกใจ๋อยู่นะ สงสัยว่ามันเป๋นจะได ก็ยกเวไจ ยกปราสาทตั๋วเองน่ะ ไปต๋ามนะครับ ไปต๋าม ไปต๋ามหาเจ้านะครับ กันป๊นสากร หันก่อ เหาะข้ามไปก่อย ป๊นสากรแล้วก็อัน สามนางหน่อเน่า เออ ก็ผ่อลงมา ผ่อลงมาตางลุ่ม ตี้ตั๊บ ตี้ค่ายตั๊บ ค่ายอัน ทัพอันตี้จอดไว้น่ะ ค่ายตั๊บ บ่มีผู้คน บ่มีใผสักคนน่ะ เนี่ยแหละนะ ตูบป๋างโก้นยับ ปุ ตูบป๋าง ว่าล่ม ลุล่มหมด ลุล่ม ลุล่มเสี้ยงธรรม ธรรม ลุล่มเสี้ยงทำลายนะครับ ทำลาย หันพระหน่อเนื้อ หันกุมารน้อยน่ะ หน่อเนื้อ ตอดองค์ต๋นต๋าย เฮ้อ พระองค์ยังมานอนต๋ายหั้น หงายนอนดิน เฮ้อ นอนหงายนอนดินนะ ตี้ฮิมค่ายตั้งนะครับ หันก่อ นางสัตตาหัน นางสัตตาหัน ก็ตกสะลั้งนะครับ ก็ตกสะลั้ง หยุดผา อันนี้ปะละโฮงนี่อ่านเป๋นตั๋วผะนะครับ เป๋นผานะครับ บ่ใจ้ปลานะครับ หยุดผาสะตัง ตี้นั้น หันก่อ ครับ ก็เอาแค่นี้ก่อนนะครับ เอาไปก่อยอันตี้แป๋ไว้นะครับ ปริวรรตไว้ ปริวรรตเป๋นอันภาษาล้านนาแบบตี้สามนะครับ ต๋ามสำเนียง โทษที ต๋ามสำเนียงเจียงใหม่ไตยวนนะครับ หันก่อ ท่านอ่านแล้วก็ท่านจะได้อัน เหมือนตี้ผมอู้อวบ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 เนี่ย หันก่อ กำตี้มันอัน เนี่ย กำตี้มันมีจุดอย่างอี้เนาะ คืออ่านมันออกเป๋นเสียงโท โทเมืองอะ โทเมืองโทพิเศษ อันโทเมืองโทพิเศษเนี่ยมันเป๋นอันของจาวไตยวนนะครับ บ่ว่าไตยวนเจียงแสน ไตยวนเจียงใหม่ ไตยวนสีคิ้ว ไตยวนอันเสาไห้สระบุรี ไตยวนคูบัวราชบุรี เหมือนกั๋นหมดนะครับ ญาติยายของอันสำเนียงอันไตยวนมันเป๋นอี้ เจ้า หันก่อ แต่อันไตลื้อไตยองเปิ้นออกเสียงเอกนะครับ อันเนี้ย เปิ้นออกเป๋นเจ้านะครับ ส่วนเนี่ย ส่วนเนี่ย เสียงเอกหันก่อ ส่วน อันไตยวนเนาะ ส่วนเจ้า ถ้าเป๋นอันไตลื้อไตยองเป๋นสวนเจ้า สวนเจ้า กำนี่อันเสียงอันนั้น จัตวาเปิ้น ปุ้น ไปออกเสียงตรี มันใก้ๆ เสียงตรีมันน่ะ มานก็เหมือนกั๋นนะ สามัญนี่ก็ออกไปตางบนปุ้นน่ะ สวนเจ้ากำมาน กำมาน กำมาน เอาละ เอาละ เอาเนี่ย เอาเสียงของไตยวนนะครับ ไตยวนเหมือนตี้ผมอู้อวบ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 เนี่ย หันก่อ เอาครับ ส่วนสามนางก็ขานตอบต้า ว่าเจิญเจื้องเจ้าเหี่ยวปั่นนะครับ เอาจ๊อยสักหน่อยเนาะ เหมือนเราไม่ได้จ๊อยนะครับ แล้วกับปอกปิ๊ก มาพร้อมหอมกั๋น ขอหื้อฮีบตัน วันนี้ปอกเต้า ส่วนเจ้ากำมาน ก็เอาแม่เฒ่า ขี่หงส์สานไปฝากน้ำ ส่วนหงส์หิน ไม่ให้ล่วงล้ำ เข้าข่ายตั้งคนซุม แล้วเอาออกท้าย ไปตี้พระสุม หกองค์สุม ตี้หิมตับตัง กั๋นหันกำมานไปฮอดเถิงหั้น ก็ปากั๋นลุมจับยับ เอาแม่นายไปไว้ตี้ ลับแล้ว จับหน่อเน่าปูทาน ประหารจีวิต หื้อเถิงอาสาน ปากั๋นหีบย้าน เอาตั๋วแม่เฒ่า ขึ้นขี่กุญจร แล้วหีบต้องเต้า บ่ลังลอนิ่งงด ในระติยา บ่ได้รอลด ตังพวกเจ้าปาลา ไปในคืนนั้น บ่งีบหลับไหล หวบข่าวไป หีบเหี่ยวด่วนสั้น ส่วนเจ้ากำมานก็ต๋ายอยู่หั้น เพราะกำมาตานตอบต๋า กั๋นสุริยา กั๋นสุริยาเป่งขึ้นสู่ฟ้า นั่งอยู่ท่าองค์จาย ปอ 3 โมงก้อง บ่ายค่อนป๋ายป๋าย บ่หันองค์จาย มาเถิงฮอดหั้น ก็ยินสังกาพระไทยสลัง ว่า 3 โมงยังล่วงป๊น เลยเข้า 4 โมงมานี่โซนๆ ส่วนพระเจื้องเจ้าปูทา ยังบ่ปอกปิ๊ก จิตเจตสังกา หรือจอมราชา เลยเมือแหล่งล้าง ปาราณสีบ่หยุดอยู่ท่า สามเฮาหาปี้น้อง ปึกษากั๋นตี้ในห้องต้อง จักกึ๊ดอื่นอันสันใด ตังสามนางยักษ์ มีความสงสัย ก็ยกเวจายไปต๋ามหาเจ้า กั๋นป๊นสากรสามนางหน่อเนา ก็ผ่อเล็งลงมาตี้ตับ บ่มีผู้คนตอบตูบปางก้นยับ ลุลมเสี้ยงทำลาย หานพระหน่อเนือง ตอดองค์ต๋นต๋าย หงายนอนดิน นางสัตตา เอ้ย มันนอนดิน โทษ โทษ ตี้ฮิมค่ายตัง นางสัตตาหันก็ตกสะลัง หยุดผาสะตังตี้นั้น หยุดผาสะตัง ตี้นั้นแลนายเฮย ก็สรุปแล้วก็อันสามนางก็ไปโตยหาเนาะ เอาแล้ว ไปหันอันองค์จาย องค์กุมารน้อย นอนหงายต๋ายอยู่หั้นน่ะ ใหญ่ใดบ่ฮู้นะครับ ครับ เรื่องราวจะเป๋นจะใดบ่ฮู้ เฮาไปต่อกั๋นต๋อนหน้านะครับ วันนี้เอาแค่นี้ก่อนนะครับ